Hello, this is Dr. Sai Vikas Reddy, MBBS MD, Consultant Interventional Pulmonologist at Sri Padmavati Multispecialty Hospital. ఇక్కడ మనకు దగ్గు, ఆయాసము, తర్వాత ఊపిరితిత్తులో నిమ్ము చేరుకోవడము, నీరు చేరుకోవడము, టీబీ, ఆస్తమా, సిఓపిడి, లంగ్ క్యాన్సర్ మరియు ఇతర ఊపిరితిత్తుల జబ్బులకు చికిత్స చేయబడును. ఇవి చేయడానికి మన దగ్గర అడ్వాన్స్ ఎక్విప్మెంట్ లైక్ బ్రాంకోస్కోపీ, థొరాకోస్కోపీ కూడా మనకు అందుబాటులో ఉన్నాయి.